네, 반갑습니다. 열정의 장작 넣기 86일차입니다. 86번째 시간이 되었습니다. 오늘은 어떤 얘기를 하면 좋을까 생각을 했을 때 이제 제가 항상 얘기하는 게 있잖아요. 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이 그러면은 좋은 생각은 어떤 건지 아시겠죠? 긍정적인 사고. 그러면 좋은 행동에 대한 얘기를 제가 여러 번 했긴 했었는데 그중에서 좀 여러분들에게 소개하면 좋을 것 같아서 또 가끔 이제 영상을 통해서 얘기를 하는데 이 방법이 정말 저한테는 큰 도움이 됐거든요. 그래서 여러분들도 한번 해보시는 거 어떠실까 싶어서 오늘 소개를 하면서 설명을 드리도록 하겠습니다. 일단은 제가 먼저 오늘 제가 지식 인사이드를 보면서 조벽 교수님이라고 계시는데 그분께서 하신 말씀이 있었습니다. 우리가 이 건강을 위해서 3분 동안 이를 닦잖아요. 이건 어릴 때부터 습관화가 됐죠. 그래서 우리가 이가 건강을 위해 3분 동안 자연스럽게 닦잖아요. 당연하게. 그러니까 밥 먹고 당연하게 닦고, 점심 먹고 닦고, 저녁 먹고 닦고, 이런 식으로 하잖아요. 당연하게 습관화하게 돼 있죠. 뭐 때문이죠? 이 건강을 위해서. 그런데 우리가 정신 건강을 위해서는 습관적으로 하지를 않는다고 얘기를 하셨습니다. 그래서 이 정신 건강을 위해서 3분 일기 쓰기라는 방법을 알려주셨는데요. 그러니까 진짜 간단하게 3분 안에 뭐 3분 동안 오늘 좋았던 일, 오늘 좋았던 일 3, 세 가지, 오늘 안 좋았던 일 뭐 두 가지. 그러니까 비율을 3대 1 정도로 이렇게 적으면서 3분 안에 적으면은 그게 자연스럽게 습관이 되면서 정신 건강에 도움이 된다고 합니다. 그래서 이것을 기반으로 저는 생각했을 때 3분 동안 저는 어떻게 하냐면요. 3분, 아침에 일어나서 3분 동안 저 자신에 대해서 적습니다. 뭐, 나는 건강하다. 나는 감사하다. 나는 사랑이 넘친다. 나는 유머러스하다. 나는 매일매일 성장한다. 나는 뭐 매일매일 주어진 일을 바로바로 한다. 이런 식으로 제가 원하는 거, 제가 하고 싶은 거, 저라고 생각하는 것들을 이렇게 3분 안에 저는 이렇게 적습니다. 그러니까 제 삶을 살아가는데 진짜 큰 힘이 됩니다. 그래서 제가 만약에 예를 들어서 나는 주어진 일에 바로바로 해결한다 이렇게 적잖아요. 그럼 그날 가면은 이게 떠오릅니다. 이게 내 머릿속에. 그래서 일을 하다가 그래 바로바로 해야지. 따다다닥 하게 되고 오늘 같은 경우에도 제가 중간에 좀 시간에 여유가 생겨서 시간을 그러니까 원래는 그 시간대 좀 쉬어도 되는데 시간을 내서 헬스장을 갔습니다. 헬스장 가서 좀 잠깐 운동을 하려고 했는데 갑자기 상담 전화가 온 겁니다. 근데 옛날 같았으면은 제가 진짜 옛날에 마인드가 진짜 안 좋았거든요. 진짜 옛날에는 그냥 거기 기재해놓고 가세요. 왜냐면 제가 지금 제가 하고 싶은 게 있으니까 제가 하고 싶었던 거는 운동이라고 예를 들면 운동해야 되니까 그냥 거기 적어놓고 가세요. 이렇게 그냥 어떻게 보면은 이제 고객의 고객의 대응이 잘못됐었던 거죠. 그런데 지금은 딱 전화 받자마자 제가 진짜 헬스장 가서 10분 정도 운동하고 있었는데 전화 받자마자 어, 그 저기 지금 상담하러 왔는데요 했을 때 제가 그게 떠오른 거죠. 내 주어진 일에 바로바로 해결한다. 그러니까 내가 진짜 주어진 일이 당연한 거잖아요. 어떻게 보면은 서비스업 내가 맡아서 하는 상담 업무 이게 당연한 거니까 바로 헬스장을 나와서 가서 상담을 하고 결국 등록을 시켰습니다. 그러니까 예전 같은 경우에 제가 진짜 마인드가 별로 좋지 않았거든요. 그러니까 물론 이 영상을 듣는 분은 당연히 내가 주어진 일이 상담하는 업무니까 거기서 운동을 하는 게 아니고 상담하는 게 맞는데 제가 좀 그 당시 때는 너무 자유로운 영혼이어서 제 마음대로 했었거든요. 아무튼 그랬었는데 지금은 제가 이제 적었던 것대로 이렇게 적었던 것대로 나는 바로바로 한다. 나는 주어진 일을 바로바로 해결한다. 그러니까 내 주어진 일을 해결해야 되니까 무엇이 우선인지 딱 깨닫고 바로 가서 상담을 도와주고 이런 식으로 저를 글 적는 게 정말 효과가 있다라는 것을 제 예시로 들었습니다. 그러니까 여러분들도 내 정신 건강을 위해서 내가 삶을 살아가기 위해서 좋은 생각과 이제 좋은 행동을 실시하는 겁니다. 좋은 행동. 감사 일기를 적는다든지 아니면 저처럼 나는 뭐뭐 한다. 나는 뭐뭐 하는 사람이다. 이런 식으로 꼭 한번 적어 보시길 바라겠습니다. 손해볼 게 없어요. 그냥 한번 적는 거예요. 두세 글자만 적어도 돼요. 진짜 여러분들에게 큰 변화를 줄 겁니다. 제가 그렇게 변화를 겪었듯이 여러분들도 큰 변화를 겪을 수 있을 겁니다. 정말 장담합니다. 그러니 좋은 생각을 했으면 좋은 행동으로 나타나시고 좋은 행동을 통해서
좋은 현실을 만드시길 바라겠습니다. 그럼 오늘 또 저는 좋은 생각과 좋은 행동을 통해서 여러분들에게 좋은 에너지를 보내는 투제이였습니다. 그럼 내일 뵙도록 하겠습니다. 안녕.